สิเว้าถึงคนที่บ่เคยเสียสละเพื่อผู้อื่นนี่ แม่นเฮาสิเฮ็ดดีปานใดก็ซ่าง คนที่บ่เคยเสียสละผู้อื่นสิบ่เข้าใจ แม่นบ่ล่ะ ของเฮานี่ในคติว่า ทุกข์ของคนอื่นคือภาระของเรา เฮาสิขจัดทุกข์ บำรุงสุขให้กับผู้อื่น นี่คือคติของเฮานะ แต่ว่าต้องกระทำโดยสัมมาทิฏฐิ ถูกต้องตามความเป็นจริง บ่ได้เฮ็ดโดยมิจฉาทิฏฐิ โดยความผิดทางอันเป็นเครื่องขวางพระนิพพานเด้ จึงบอกว่าทุกข์ของคนอื่นคือภาระของเรานะ แต่ว่าเราจะทำด้วยความเต็มใจ อิ่มใจ เอาเท่าที่ช่วยได้เนี่ย มันก็ต้องมีตัวอุเบกขาวางไว้อยู่ดิ เท่าที่ช่วยได้ เพราะว่าการช่วยเหลือนี่ ก็คือสัมมาทิฏฐิ ถ้าบ่เป็นไปตามสัมมาทิฏฐิ บ่เป็นหนทางแห่งการพ้นทุกข์จากการเวียนว่ายตายเกิด กะปล่อยเลย จักบ่ล่ะ เพราะว่าถ้าสิเฮ็ดตามกิเลสตัณหาของคนนะ มันสิเอาทองคำให้ผู้ละตันละตันมันก็บ่พอเด้เนาะ มันซั่นแล้ว จั่งว่าพยายามแนะนำให้ทุกคนรู้หนทางในการดับทุกข์อันเกิดจากความเกิดของเจ้าของ ดับทุกข์อันเกิดจากตัณหาคือความอยาก ดับ ตัดขาดออกจากอุปาทานคือความยึดอารมณ์พอใจกับบ่พอใจของเจ้าของให้ได้ นี่แหละจึงบอกว่าให้ธรรมะเป็นทาน นี่คือให้ความจริงเป็นทาน ให้ความจริงเป็นแนวทาง ให้ความจริงเป็นแสงสว่างให้ทุกคนเดินตาม อันสิ่งที่มันเป็นมิจฉา สิบ่จริง บ่บอก อย่างที่บอก คือเว้าอยู่เสมอเสมอ เว้าตลอดตลอดเด้ เรื่องสิ่งศักดิ์สิทธิ์ เรื่องเครื่องรางของขลัง เรื่องที่เกี่ยวกับขอร้องอ้อนวอน บูชาบวงสรวง บูชายัญ สะเดาะเคราะห์ หยังต่างๆ หรือไปพึ่งสิ่งอื่นที่บ่แม่นธรรม พึ่งสิ่งอื่นที่บ่เป็นตนเองกับธรรม พวกที่ยังไปหาบูชา กะซื่อนั่นแหละ บูชาในความหมาย แต่ว่าเขาใส่สัพพะ เพราะมันเกิดความขลังๆ ซื่อๆ จักว่าล่ะ พวกของขลังจั่งซี้ พวกเฮ็ดพญานาค นาคบ่วงบาศ หรือแกะสลักรูปเสือ รูปสิงห์ รูปลิง รูปขี้เกียมสองหางสามหาง รูปขี้เกียมเซิงกัน รูปนกสาลิกาลิ้นหมา หมู่นี้ มันสิไปซ่อยอิหยังได้ ถ้ามันดีจริงๆ เขาบ่เฮ็ดขายเด้ เนาะ โดยเฉพาะ เฮาสิเน้นย้ำ โดยเฉพาะภิกษุนักบวช นี่ เฮาสิเน้นย้ำตรงนี้อยู่นี่ มันบ่ได้เรียนบ่วินัย เนาะ มันบ่รู้จักบ่อริยวินัย อริยะแปลว่าผู้ไม่เบียดเบียน สิ่งที่ควรกระทำตาม อันเป็นหนทางหรือแนวทางของผู้ไม่เบียดเบียน มันไปเบียดเบียนเขาในทางใดจักบ่ ความเชื่อ เฮ็ดให้เขาผิดทางนะ บางพวกเห็น เฮาเคยเห็นอยู่ดอก แต่ละคนน่ะ แกะสลักรูปงาขาสิงห์เนาะ เป็นรูปสิงห์เซิงกัน แล้วก็เจาะฮูเจาะอิหยังมา แขนแอวแขนข้อแหม โอ้ย ไปรับจ้างคือเก่าอยู่เนาะ นั่นแล้ว อันภิกษุนักบวชพวกนั้นก็อาศัยผ้าเหลือง ผ้ากาสาวพัสตร์นี่เด้บาดนี่ มา มันน่าเชื่อถือเด้ ถ้าพวกนี้เว้า แม่นบ่ล่ะ นั่นแหละ ส่วนถ้าเป็นฆราวาส เป็นคนอื่นๆ ที่บ่ได้บวช นั่นเป็นอาชีพ ก็ฮู้อยู่แล้ว อาชีพของปุถุชน เขาก็หากินแบบนั้น แต่ว่าอาชีพของพระ ของหมู่เขามาบวชแล้ว บ่แม่นแนวนั้นเด้ แม่นบ่ซั่น อาชีพของพวกต้องเดินบิณฑบาตด้วยปลีแข้งแห่งตนเด้ เท่านี้หนึ่งเด้ล่ะ แล้ว จั่งว่านี่ว่าแนะนำให้พวกเฮาออกจากความหลงใหล ออกจากความเชื่อ ออกจากสิ่งทั้งหลายเหล่านั้น มันบ่ซ่อยหยังดอก มันบ่ป้องกันเจ็บกันปวดกันป่วยกันตายได้ดอก เรื่องของคน เรื่องฆราวาส ยกไว้เด้อ บ่ได้ตีรวมกับพวกเจ้า พวกเจ้าสิขายหยังก็ขายไปเถอะ เพราะพวกเจ้าก็ขายปูขายปลา ขายลาบขายก้อย หาสัตว์มาขายอยู่ไหม ขายแนวมื้อนี้ก็บ่ได้ฆ่าดอก แต่เรื่องของฆราวาส เข้าใจบ่ล่ะ ขายอันพวกกระตุ้ดของขลัง พวกเครื่องรางของขลัง มีดหมอ มีดหยังก็ พวกนี้ พวกฆราวาสสิขายก็ขายไปตั๊ว สิขายพระขายเผิกก็ขายไปซะตั๊ว แม่นบ่ล่ะ พวกเขาหาปูหาปลามาขาย เขาก็หามาอยู่ พวกเขาสักลงสักลายเป็นศิลปะจั่งซี้ เขาก็สักอยู่ แม่นบ่ล่ะ พวกเขาสิดูดวง ดูดวงฤกษ์งามยามดี สะเดาะเคราะห์หมู่นี้ เขาก็เฮ็ดอยู่ฆราวาส แต่ว่าถ้าบวชเข้ามาแล้วอย่าเฮ็ด มึงบ่ฮู้จักบ่ ภิกษุห้ามซื้อขายแลกเปลี่ยนเนาะ จั่งซั้นแหล้ว ปานนั้นมาบอกกูศึกษาวินัยกันมั่งซั่น โอ้ย บักเฒ่า มึงบ่มีรายได้บ่ เนาะ มันบ่มีรายได้เด้ มันจั่งมาว่าให้เฮา เอ้ย คนบ่มีสัจจะ มันสิเอาหยังมาสำเร็จ สัจจะบารมี บ่มีความจริง สัจจะ คำว่าสัจจะนี่บ่แม่นแค่มีคำเว้าที่เป็นจริงอย่างเดียวเด้ คำว่าบารมี บารมีแปลว่ากำลัง แยกออก กำลังทางกายคือหยัง เป็นเครื่องสนับสนุนกำลังทางกาย อาหาร ยารักษาโรค เครื่องนุ่งที่อยู่อาศัย เครื่องอำนวยความสะดวก นี่เครื่องเอิ้นว่าบารมีทางกาย เฮาสิไปไสมาไส เฮาก็มียานพาหนะต่างๆ พาไป มีคนพาไป เฮาก็มี ถ้าเฮาอยากอยู่กินหยัง เฮาก็ได้ เห็นบ่ล่ะ เจ็บไข้ได้ป่วย เฮาก็รักษาได้ อยู่ยา ที่อยู่อาศัย เฮาก็มีมากมาย แล้ว นี่เอิ้นว่าบารมีทางกาย บารมีทางวาจา คือเป็นคนที่พูดตามความเป็นจริง พูดจริง พูดจริง แล้วก็ทำจริงพร้อม สิ่งใดที่ไม่จริงไม่นำเข้ามาพูด นี่แหม เรียกว่าบารมีทางวาจา จึงเรียกว่าสัจจะบารมี บารมีทางกายก็อย่างหนึ่ง บารมีทางวาจาก็อย่างหนึ่ง รวมแล้วก็คือบารมีทางใจ คนเฮาถ้ามีความบริสุทธิ์ใจในการช่วยเหลือผู้อื่น นั่นแหละ บารมีกำลังใจสูง พวกนี้ จักบ่ล่ะ จั่งว่าทุกข์ของคนอื่นคือภาระของเรา แต่เราจะทำด้วยความเต็มใจ สุขใจที่ได้ทำนะ แต่ถ้าจะทำเราก็ต้องทำตามความเป็นจริง ไม่ได้ทำตามความเชื่อ แต่ทำตามความเป็นจริง คือแนะนำให้ทุกๆ คนฮู้ความจริงของชีวิตเจ้าของเองอยู่นี่แหละ ตั้งแต่กี้แต่เก่าแต่ก่อนผู้ใดกะอยากได้เหล็กไหลเนาะ จักมันดีแม่งทางใด มีแต่แนวตั๋วกัน แม่นบ่ซั่น บัดนี้ก็ไปสักขี้เกียมหาว เกียมสองหางสามหางเข้าไป ไปสักเสือหัวขาด เสือเผ่น ว่าซั่น โอ้ย สิไปสักมาหยัง มันมีแต่ย้านคนแหม สักกูนี่ยังบ่ย้านคน กูบ่ได้ย้านเขาฆ่าเด้ กูย้านแต่กูฆ่าเขาเท่านั้นเด้ กูนี่ นั่นแหล้ว แม่นบ่ล่ะ เฮ็ดเขาแล้วกรรมอันนั้นก็คืนหาตนคือเก่าแหม แน่ ก็เว้าตามความจริงอีกเด้ล่ะ หังบ่แม่นนักเลงว่าบ่ย้านไผ อยู่จั่งว่าล่ะ บ่แม่นแบบนั้น บ่แม่นคนพาลนะ และผู้ใดยังไปอาศัยสิ่งศักดิ์สิทธิ์ทั้งหลาย ยังไปขอร้องอ้อนวอนจาก สมมุติว่า รูปแกะสลัก แกะสลักสิงห์ แกะสลักเสือ แกะสลักนกสาลิกา แกะสลักอันหยังบักน้อยๆ แหม บักขาดสารอาหารแหม กุมารทอง แล้วก็แกะสลักอันนางกวักไปจั่งซี้แหม ต่างๆ รูปปั้นน่ะ หมู่นั่นแหละ นาคเนิกหมู่นั่นน่ะ บ่วงบาศบ่วงเบิด โอ้ย ไร้สาระ เห็นบ่ ส่วนคนธรรมดาฆราวาสสิเฮ็ดก็เฮ็ดไป แต่ว่าหมู่ภิกษุสงฆ์นี่ หมายถึงว่าทำลายพระวินัย ซึ่งทำลายพระวินัยด้วยการซื้อขายและแลกเปลี่ยน แล้วก็ไม่เป็นไปตามความจริงอีก เสียสัจจะอีก เสียสัจจะบารมีใหญ่อยู่เด้ บ่แม่นสัจจะแค่ปากเว้าเด้ อันตั๋วมันตั๋วอยู่แล้วล่ะ อยากได้หยังอันอธิษฐานเอาเด้อ นี่ก็เสียแล้วบารมีทางวาจา จัก สัจจะวาจาบ่มี จั่งซั้นตั๊ว สิไปว่าหยังกับโลกุตตรสัจจะ โลกิยสัจจะ หรือปรมัตถสัจจะ เข้าใจบ่ล่ะ มันสิไปมีห่ามันหยังแนวซั่น เอาแล้ว เอารุ่นนี้ รุ่นรวยไม่เลิกบ่ รุ่นเหนือดวงบ่ แม่นบ่ รุ่นเหนือดวง รุ่นทันใจ แล้วก็รุ่นใดอีก โอ้ย จักรุ่นใดแม่งแล้ว กูบ่จัก กูบ่ได้สนใจแนวหมู่นี้พอปานใด บ่ได้สนใจได้จริงๆ บ่ว่าแต่พอปานใด บ่ได้สนใจเลย เพราะว่ามันบ่เป็นความจริง บ่มีสิ่งศักดิ์สิทธิ์ใดสิมาดลบันดาล นั่นแหละ มันเลยเอิ้นว่าหลอกลวงทางจิต คือความเชื่อ ทางวิญญาณ หรือคือความรู้สึกที่เขาเชื่อหลงไปแล้ว จักบ่ หลอกลวงทางจิตวิญญาณ เฮ็ดให้คนงมงายหลงใหลลุ่มหลงเข้าไป หยิบจับอันนั้นอันนี้มา ขี้เหล็กไหล มันก็ซาขี้เชื่อมซื่อๆ มันสิอึดอยากหยัง เวลาเขาเชื่อมเหล็กแหม ไปหาเก็บเอามาไว้เนาะ แล้วก็เอาไปผสมกันกับขี้ผึ้งกับเทียนกับนั่นกับนี่เข้าไป เป็นตะขัง เป็นมันหยาบๆ นี่พูดถึงภิกษุนักบวชเด้อ ส่วนคนธรรมดาพวกเจ้าก็ขายไปหมดแล้ว ถ้าเขาหาผักหาปูหาปลามาขาย เขาก็ขาย เขาก็หาอยู่แหมเนาะ ฤกษ์งามยามดี เบิ่งฤกษ์ ดูดวงดูหยังเพิ่นก็เฮ็ดไป พวกฆราวาสเด้อ ข้อยบ่ได้ว่าพวกเจ้านั้นเป็นอาชีพ อาชีพของพวกเจ้า ดีกว่าไปปล้นไปจี้อยู่เด้ แต่ว่าถ้าภิกษุสงฆ์กระทำแล้ว เรียกว่าปล้นศาสนา ปล้นความเชื่อ ปล้นความศรัทธา ปล้นจิต ปล้นวิญญาณเขา เข้าใจบ่ล่ะ อันถามเจ้าของโลด ผู้ใดได้มาก็ดี รุ่นดวงเศรษฐีจังซี่ รุ่นมหาเศรษฐี รุ่นมหาละรวย หรือรุ่นเหนือดวงจังซี่เนาะ เจ้าของที่มีมาแล้วแหม ขอมันได้จักเทื่อบ่ แม่นบ่ล่ะ บ่ได้ มีแต่ไปรับจ้างเอาคือเก่า ไปหาเงินเอาเอง แล้วหลายอย่างอยู่เด้ ผ้ายันต์ผ้าเยินอิหยังห่ามึงนี่ สิไปกันอิหยังได้เดี๋ยวนี้เนาะ สิตั๋ว นี่พูดถึงภิกษุนักบวชที่ทำเดรัจฉานวิชาก็แม่น จักบ่ล่ะ ก็ยังว่าเพิ่นบ่ให้ซื้อเปลี่ยน ได้แลกขาย ซื้อขายแลกเปลี่ยน มันเป็นการโกงเขา แม่นบ่ซั่น ดีบ่ดีโกงเงินเขาเด้นั่นเนาะ บาทเดียวเท่านึงได้ค่าของพระแท้ๆ นั่น จักบ่ล่ะ บาทเดียว บ่ได้หลายบาทเด้ ซั่นแล้ว ว่าแต่กูหลาย บักเฒ่า กูบ่ได้เฒ่าเด้ กูหนุ่มอยู่ มันน่ารักพร้อมเนาะ ตาสิน ตั้งแต่ตาสินแล้วก็ยังน่ารัก นั่นแหละ เลิกงมงายไร้สาระกับสิ่งเหล่านี้ ทุกคนเกิดมาล้วนแล้วแต่ไม่มีเครื่องป้องกันความเจ็บ ไม่มีเครื่องป้องกันความแก่ ไม่มีเครื่องป้องกันความป่วย ไม่มีเครื่องป้องกันความตาย สัตว์ทั้งหลายตามความจริงแล้ว เกิดแล้วต้องแก่ ต้องเจ็บ และต้องตาย แน่นอนอยู่แล้ว คนเฮาต้องพลัดพรากจากสิ่งที่รัก แม้ไม่จากกันเป็น แต่สุดท้ายก็ต้องจากกันตาย แม่นบ่ล่ะ จั่งซี้ตั๊ว บ่มีเครื่องป้องกันภยันอันตรายได้ยิ่งกว่าสติของเจ้าของ บ่มี สติตัวเองนั่นเอง ป้องกันตนเอง เข้าใจบ่ล่ะ นั่นแหละ ป้องกันหลายอย่าง คำว่าสติมีความหมายละเอียดลึกซึ้งกว้างขวางเด้ ป้องกันความไม่กลัวตาย ป้องแบบใด ระลึกนึกถึงแล้วว่าสัตว์โลกต้องแก่ ต้องเจ็บ ต้องตาย สุดท้ายเราก็ต้องตาย นี่เอิ้นว่าสติ ซึ่งเป็นสัมมาสติ เข้าใจบ่ล่ะ นึกถึงความจริง มันป้องใด ป้องกันความกังวล ป้องกันความเร่าร้อน เพราะว่ายอมรับความจริง เข้าใจบ่ล่ะ บาดนี้ ส่วนเครื่องรางของขลังที่ว่ามา มีดหมอ มันก็ป้องกันตัวได้อยู่ ถ้ามันใหญ่ หรือมันแหลมกว่านิ้วมือนี่ก็แทงเขาได้อยู่เนาะ แต่ถ้าว่าไปป้องกันอิหยังที่มันเป็นอมนุษย์ ที่เป็นอกุศล ที่เป็นไล่ผี เห็นบ่ ไล่ผีหรือไล่อวมงคลอิหยัง อวมงคล สิ่งที่บ่เป็นมงคล มันก็อยู่ในใจของเจ้าของแหละ มันสิไปอยู่ไสเดี๋ยวนี้ จักบ่ล่ะ คำว่ามารผู้มีฤทธิ์นั่น ก็คือความคิดของเจ้าของเอง แม่นบ่ล่ะ เจ้ากรรมนายเวรคือไผ ถ้าไม่ใช่ใจตัวเอง เจ้ากรรมนายเวรคือความรู้สึกตัวเอง คำว่าใจคือความรู้สึกเฮานี่แหละ ในความพอใจและบ่พอใจ มารผู้มีฤทธิ์คือความคิดของตนเอง เจ้ากรรมนายเวรที่แท้จริงคือความรู้สึกของตัวเอง มารอะไรจะไปยิ่งใหญ่เท่ากับใจตัวเอง เข้าใจบ่ล่ะบาดนี้ แล้วใจแปลคือความรู้สึก พอใจกับบ่พอใจนั่นแหละ แล้วมารผู้มีฤทธิ์กับความคิดมันออกจากใจ มันสูนใส่เขา มันอยากฆ่าเขา คือเฮานี่แหละ กูบ่ได้ย้านเด้เขาฆ่า เนาะ กูย้านแต่กูฆ่าเขาเท่านั้นเด้ อ้าว นั่นนั่นตั๊ว นั่นแหล้ว ว่าบอกความจริงให้แต่ละคนรู้ ถ้าเฮาสิถือคำว่าเคารพนับถือนี่ มันก็อย่างหนึ่ง บูชาแปลว่า ยินดีกระทำตามด้วยความเคารพนับถือเด้ คือว่าเฮาบูชาพระพุทธเจ้า บูชาพระธรรม บูชาพระสงฆ์ คือยินดีกระทำตามด้วยความเคารพนับถือ บัดนี้เฮามีรูปเหรียญพระพุทธเจ้า หรือรูปเหรียญพระสงฆ์ เฮายินดีกระทำตามคำสอนเพิ่น เข้าใจบ่นี่ บ่ได้เอาไปขัง บ่ได้เอาไปป้องกันปืน บ่ได้เอาไปเรียกทรัพย์ บ่ได้เอาเป็นเมตตามหานิยมนิยอกอิหยัง แม่นบ่ล่ะ บ่ได้เอาไปเพื่อให้มันไปบังคับข่มเหงเอาเงินคน แม่นบ่ล่ะ ซั่นแล้ว พวกขายอันนี้ อันนี้อธิษฐานเอาเด้อ อันเรียกทรัพย์ แม่นบ่ เป็นเมตตามหานิยม เป็นของเรียกทรัพย์ เบิ่งดูนะ สิไปเรียกเอานำผู้อื่นติ แม่นบ่ซั่น เป็นความจริงตั๊วแนวนี้ แม่นบ่ซั่น แล้วเมตตาจริงๆ คือการช่วยเหลือผู้อื่นพู้น แม่นบ่ล่ะ ถ้าเรารักตัวเองจริงๆ แล้วล่ะก็เนี่ย เราจะไม่ทำร้ายใครเลย ทั้งคนและสัตว์ นี่คือการรักตัวเองจริงๆ เมตตาตัวเองจริงๆ เมตตาคือการไม่ทำร้ายผู้อื่น หัวใจของศีลคือหยังล่ะ ศีลเป็นสื่อมันซื่อๆ เด้ การที่ไม่มีความคิดในการทำร้ายเบียดเบียนผู้อื่นให้เสียชีวิตและทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์ นี่ต่างหาก นั่นแหละ ตัวนี้ต่างหากที่ป้องกันตัวเฮาเอง ตัวเฮาเองป้องกันตัวเฮาเองนี่แหละ ด้วยการที่ไม่ไปทำร้ายใครเลย บ่ไปลักไปปล้นไปจี้ไผ นั่นแหละ นี่แหละคือการรักษาตัวเอง รักษาแบบนี้ แล้วก็ชอบแบ่งปันช่วยเหลือผู้อื่น ตามความจริงพร้อม จั่งบอก ผู้ใดมีของขลังกัน ส่วนมากพวกเจ้าเป็นบ้านำแนวมื้อนั้น หวงไว้ แถมซ้ำอันนั้นอันนี้มา เอาไปเว้าอวดเขา เนาะ เอาไปเว้าอวดกัน ราคาเท่านั้น ราคาเท่านี้เด้ แล้วก็พวกภิกษุนักบวช มันเป็นตาน่าเชื่อถืออยู่แล้ว ตีกุข่าวขึ้นมา ว่ารุ่นนี้ดีจั่งซั้นจั่งซี้ หางเทื่อก็บอกเลขบอกหวยไปเนาะ บอกไป 1,000 คนถืกอยู่ผู้หนึ่ง เว้าเอาผู้ถืกนั่นแหละ ถืก 5 บาทหนึ่งเด้หั่นนี่ ซื้อไปเบิดนั่น 15,000 ถืก 5 บาทได้ 350 เท่านั้นแหละ ถืกสองตัวพร้อม ถืกอันตัวเขาแถมแหม เปอร์เซ็นต์แหมเนาะ แท็กซี่ ซั่นแล้ว อีหลีนั่นแหละ ตัวนี้แหละ ว่าซั่น พอดีบักห่านั่นไปบอกเลขเขา พอดีเฮ็ดบุยบ้าย ทำตาเฮ็ดปาก ทำตาเฮ็ดมืองอมๆ แง้มๆ ไป ตีเลข พวกปั่นก็ไปขีดวงกลมไว้เด้ ดูดีๆ ว่าเด้เนาะ ดูหีแม่มึงบ่ นั่นแหล้ว จั่งซั้นแหล้ว อย่าไป ถ้าเฮาเป็นคำว่าชาวพุทธแท้ๆ ต้องบ่มีความเชื่อ ฤกษ์งามยามดี ดวงดาว วันเดือนปีเกิด การสะเดาะเคราะห์ การขอร้องอ้อนวอน บูชายัญต่างๆ บ่มี เข้าใจบ่ล่ะ สิบ่ได้ไปสนใจสิ่งเหล่านี้เลย แล้วก็การเชื่อสิ่งนั้นศักดิ์สิทธิ์ สิ่งนี้ศักดิ์สิทธิ์ บ่มีเลย การที่จะเอาวัตถุสิ่งของอันอื่น อันเป็น ไม่ว่าจะเป็นรูปของเดรัจฉาน เข้าใจบ่นี่ บางพวกก็เฮ็ดสิง สิงเขมร สิงหยังแน่ล่ะ จักสิงหีแม่หยังล่ะเนาะ สิงซู แล้วมาเจาะใส่ก้นมันก็ให้ห้อยแอวไว้ ป้องกันโตมั่ง เรียกทรัพย์มั่ง แล้วแต่เขาสิตั๋วไปเด้ พุทธะ ที่ผู้เข้าถึงความจริง แม่นทันได้ละหยังได้ก็ซ่าง แต่ว่าโดยความเห็น จักบ่ ทัศนะนี่แปลว่าความเห็นที่ลงโต ญาณทัศนะนี่ ญาณแปลว่ารู้ รู้ตามความเป็นจริงที่ลงโตแล้ว ว่าบ่มีสิ่งศักดิ์สิทธิ์ใดที่ดลบันดาลนั่นนี่เฮาได้ สิ่งที่ปกป้องดลบันดาลเฮาได้จริงๆ ก็คือบุญที่เฮาเฮ็ดเอง ทาน ศีล ภาวนา เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา อุเบกขา ตัวนี้ต่างหากที่ก่อเกิดขึ้นเป็นบุญญาฤทธิ์ จักบ่ล่ะ อีใดสิสู้บุญญาฤทธิ์ได้ พวกที่เขาเจ้ามีอภิญญาแสดงฤทธิ์นั่นๆ นี่ๆ ได้ มี เฮ็ดได้ สมมุติว่าเขาได้กสิณฟงกสิณไฟ เขาสิพ่นไฟมาใส่เฮา กูบ่รู้จักหยัง เฮาเฮ็ดหยังบ่เป็น แต่ว่าบารมี 10 ที่เฮาสั่งสมไว้แล้ว ปกป้องเฮาเอง แม่นบ่ล่ะ บ่ต้องไปท่องคาถาสะท้อนกลับดอก มาเฮ็ดใส่กูแหน่เถิน ผู้ใดอันมีเก่งๆ ก็เลยเนาะ เว้ามาแต่โดนแล้วเด้ เว้ามาตลอด เฮ็ดใส่กูแหน่ ผู้เขาซังก็มีอยู่แล้วแหม นั่นแหล้ว ซังตั๋ว มันบ่ได้ขายของ มันบ่ได้ขายของขี้ตั๋ว ของหลอกลวง มันบ่ได้ขายตุ๊กตา นี่พูดถึงพระ ถึงบ่เป็นพระ พวกเลียนแบบพระ เข้าใจบ่ล่ะ ภิกษุนักบวชเฮาเน้นย้ำเสมอเด้อ เนี่ยเป็นการทำลายพระธรรมพระวินัย ทำลายความจริงที่พระศาสดานำมาแสดง เรียกว่าทำลายพระธรรม ทำลายพระวินัย หมายถึงว่าเครื่องป้องกันตนเองเด้ พระวินัยแม่นบ่ล่ะ วินัยนี่เป็นเครื่องป้องกันภิกษุนักบวชเด้ ภิกษุนักบวช บวชเข้ามาแล้วก็ต้องรักษาพระวินัย แล้วพระวินัยจะกลับมารักษาเฮาเอง จึงบอก ผู้ใดบวชเข้ามาแล้วนี่ สิอยู่โดนหรือบ่โดนก็ซ่าง ให้ศึกษาอริยวินัย เพราะว่าเฮาแก่อยู่แล้ว แม่นบ่ล่ะ ถ้าผู้อยู่โดนๆ แน่ กะว่าบ่มีกำหนดนั่นน่ะ เอาไปศึกษาให้มัน เอาไปพกใส่ไปเลย เพราะว่าสิให้จำได้ทั้งเบิด จำบ่ได้ทั้งเบิดเด้ มันหลายข้อ จำบ่ได้ทั้งเบิด โดยอเนกปริยาย มันเป็นแสน โดยหัวข้อทั่วไป เพราะเขาปานกลางนะ กะเขาเรียกว่าศีล 227 โดยพุทธบัญญัติ 150 อนุบัญญัติมันบวกกันกับอนุบัญญัติก็ไปใหม่นี่เป็น 200 แต่ว่ามันมี 1.1 1.2 เด้ บาดนี่ 3,250 ข้อ นี่โดยบ่ทันได้แม่นอเนกปริยายเด้นี่ อันตัวนั้นมันบ่เป็นตาเฮ็ดหยังเลยเด้ เป็นตาเฮ็ดคือพระพุทธรูปนี่แหละเนาะ ว่าเขามาแล้วมันเขาหม้ออยู่หั่นแหละ นั่นเฮ็ดคือเพิ่นนั่นโลด แม่นสิเฮ็ดจั่งใดก็ซ่างเด้บัดนี้ แต่พระพุทธรูปยังมีคนด่าแหมเนาะ แม่นบ่ โอ้ย ไปยุ่งหยังกับกู ยังมีคนด่าเด้ โอ้ย หม่องนี้คือบ่งามแท้ คือว่าเด้เนาะ เพิ่นบ่หัวซาเด้นั่น นั่นแหละ โอ้ หัวซานี่แปลว่าหยัง พวกบ่มีการศึกษานี่เข้าใจบ่นี่ เพิ่นบ่สนใจใส่ใจ หัวซานี่แปลว่าไม่ได้เอามาใส่ใจเด้อ แปลว่าไม่เอามาใส่ใจ หัวซา ภาษาธรรมวรรณคำเด้นี่ บ่แม่นภาษาไทยเด้ ภาษาธรรมวรรณคำ หรือหลายๆ คำนั่นแหละ แย่งซีนกูแล้วบาดนี่ เอาโลด นี่แย่งซีนละ นั่นแหละ คำว่าบารมี บารมีนี่แปลว่ากำลังเด้อ ทานบารมี ศีลบารมี เข้าใจบ่ เนกขัมมะบารมี ปัญญาบารมี ขันติบารมี วิริยะบารมี วิริยะบารมีจั่งขันติเนาะ จั่งสัจจะบารมี ที่มานั่งอยู่นี่บ่แม่นว่าบ่ได้บารมีอย่างใดอย่างหนึ่งเด้ ได้ขันติบารมี เข้าใจบ่ล่ะบาดนี้ ได้กำลังแห่งความอดทน มันบ่อยากนั่งเด้ มันย้านตี มันก็เลยได้อดทนเอา มันย้านถืกแส้ มันก็เลยได้เพียรพยายามได้สองอย่าง วิริยะกับขันติคู่กัน นั่นแหล้ว ร่างกายมันก็เริ่มแข็งแรงไปเลยเด้ เห็นบ่ล่ะ แล้ว เป็นหยังจั่งเอิ้นมันมา ทำท่าเจ็บท้อง ปวดหัว โอ้ย ปวดอยู่เป็นเดือน ปวดหาแม่มึงติ ลูกอีประสาท แต่ละแม่มัน มื้อใดก็แล่นไปบอก หนูเจ็บท้อง เจ็บท้องแม่งบ่ นอนเล่นโทรศัพท์อยู่หั่น จั่งซั้นแหล้ว มึงขึ้นไปนั่งไปนอนอยู่นำกูนี่ ไปว่ะ เฮ็ดบ่ได้มึงเด้อ บาดนี้กูสิบ่ให้มึงอยู่นำ บาดนี้มันสิเป็นเณรรุ่นพี่เด้ ถ้ามีรุ่นน้องมาบวชนำ แม่นบ่ล่ะ มึงสิเอาหยังไปสอนเขา เล่นโทรศัพท์นี่บ่สอนกัน นั่นแล้ว เล่นแม่งอยู่เบิดมื้อเบิดเว็นมาโลด นั่นแล้ว ตอนนี้ต้องมีระเบียบ บัดนี้ ผู้ใดเฮ็ดบ่ได้ตามระเบียบก็ให้ไปนะ บ่ให้อยู่ เริ่มพวกปิดเทอมใหม่ขึ้นมานี่ เข้าใจบ่ล่ะ มีนาเด้เนาะ พวกจบ ม.3 หรือ ม.4 หรือเข้ามาใหม่จังซี้นะ ต้องให้มันมีแน่ละเว้ย นี่แล้ว ให้เขาได้ทั้งขันติบารมี ได้ทั้งวิริยะบารมี ปัญญาบารมีมันเกิดขึ้นมานำความอดทน นำความพยายามของเขาเองดอก เข้าใจบ่ล่ะ ได้ยินได้ฟัง การต่อไปของบางอย่างแก้ไขปัญหาบ่ออก คิดพ้อคำหลวงพ่อเด้ เห็นบ่ หลวงพ่อว่าเฮ็ดจังซี่ แต่เฮ็ดเอาตัวรอดมาได้ก็มี เห็นบ่ นั่นแหละ พุทธะ ผู้ใดถึงพุทธะเด้อ แม่นเฮาสิละบ่ทันได้จริงๆ ก็ซ่าง แต่ว่าความเห็นของเฮา ให้มันมีความเห็นตามความเป็นจริง เป็นสัมมาทิฏฐิ เห็นว่า หรือรู้ว่าสัตว์โลกนี่ต้องเป็นไปตามกรรมเท่านั้น คือการกระทำของตนเอง เป็นเครื่องกำหนดตนเอง เราเป็นผู้นำตนเอง ไม่ใช่ใครอื่นเป็นผู้นำ สุขเราทำเอง ทุกข์เราทำเอง ไม่สุขไม่ทุกข์เราก็ทำเอง ไม่มีบุคคลผู้ใดดลบันดาลให้เป็นไป บ่มีเทพเจ้า บ่มีพระอินทร์พระพรหมทั้งใดมาดลบันดาลสุขและทุกข์ บ่มี มีแต่ตัวเองนั่นแหละ นี่เอิ้นว่าสัมมาทิฏฐิ เห็นตามความเป็นจริง ไม่มีสิ่งศักดิ์สิทธิ์ใดๆ ที่จะช่วยปกป้องคุ้มครองเราได้ นอกจากสติเราเอง เข้าใจบ่ล่ะ นั่นแล้ว สิภาษาหยังกับพวกเครื่องรางของขลังอิหยังต่างๆ เน้นย้ำ โดยเฉพาะภิกษุนักบวช เอาไปตั๋วเขาขายนั่น เน้นย้ำ เฮาบ่ว่าฆราวาสเด้อ ฆราวาสเขาก็หากุ้ง หาหอย หาปู หาปลา ฆ่าเป็ด ฆ่าไก่ ฆ่างัว ฆ่าควาย เขาก็เฮ็ดจังซั่นอยู่ ขายอยู่ แม่นบ่ แต่ว่าหมู่ภิกษุบ่ให้เฮ็ด เรียกว่าทำลายพระธรรม ทำลายความจริงที่พระพุทธเจ้านำมาแสดง ทำลายพระวินัยคือทำลายตัวเอง ที่สิว่าทำลายพุทธศาสนา มันทำลายไม่ได้ เหมือนเดิมพุทธศาสนา บ่มีเสื่อม เสื่อมคือใจคนมันเสื่อมเด้ หนังสั้นหนังหากเด้ ใจคนไปเด้ ธรรมะก็คือใจคนเองนั่นแหละ ใจคนตั๋วก็เป็นอธรรมเท่านั้นแหละ ใจคนจริงก็เป็นธรรมะนั่นล่ะ เข้าใจบ่ล่ะ นั่นแล้ว จึงบอกอยู่เรื่อยๆ บ่มีอิหยังเหนียวดอก สักลิงสักลาย หรือสักยันต์สักหยังก็แล้วแต่ สุดท้ายแล้วก็ไม่อาจสามารถป้องกันความเจ็บไข้ได้ป่วยได้ ไม่อาจสามารถป้องกันความตายได้ ไม่อาจสามารถป้องกันความพลัดพรากจากสิ่งที่รักได้ แม่นบ่ ที่สุดคือบ่ป้องกันความตายได้ คือตายคือเก่า นั่นแหล้ว บัดนี้ผู้ใดมีเครื่องรางของขลังทุกประเภททุกชนิดอีก ไม่อาจสามารถป้องกันความแก่ ความเจ็บ ความป่วย ความพลัดพรากจากสิ่งที่รัก และความตายได้ เหมือนเดิม แม่นบ่ นั่นแหล้ว จั่งซั้นตั๊ว มันแหละ มันแทรกซ้อนเข้ามาหลายอย่างเด้ อันพวกมิจฉาชีพ มิจฉาทิฏฐิ หรือมิจฉาวานิชาทั้งหลายกับหมู่ภิกษุเอามาเฮ็ด ภิกษุนักบวชนี่เฮาเน้นย้ำอยู่เด้ พุทธเจ้าเฮามีแต่เอาความจริงมาแสดง การแสดงธรรมของพระองค์เองที่พูดไม่จริงสักคำไม่มี มีแต่คำจริงเบิด เป็นเอกะนามจริง แล้วพูดแล้วเป็นหนึ่ง คือต้องจริง ไม่มีสอง บ่มีเอนเอียง จั่งว่าล่ะ จั่งว่า เน้นย้ำภิกษุนักบวชให้เลิกซะ มันปรับตัวปรุงตัวใหม่ได้อยู่ดอก อย่าไปตั๋วเขาหลาย ถ้ามันได้จริงๆ เจ้าของสิเอาไปขายเฮ็ดหยัง ก็คิดหม่องนี้แหน่ ไปหยังเดี๋ยวนี้ เนาะ เอาไปอธิษฐานเอาเด้อ บูชาธูปกำหนึ่ง เทียนกำหนึ่ง แม่นบ่ล่ะ เท่านั้นเท่านี้ สวดเท่านั้นบท เท่านี้บท สวดให้มันร่ำมันรวย สวดให้มันเป็นตัณหา เฮ็ดจั่งใดมันสิเป็นไปได้ พวกเฮาพากันสวดนี่ รักษาพุทธวจนะคำสอนของพุทธเจ้า เข้าใจบ่ล่ะ สวดเพื่อรักษาหรืออรรถกถาต่างๆ ที่เขาเจ้าคัดลอกมาแปล เพื่อให้พวกเฮาเข้าใจ เพิ่นแปลคำสอนพระพุทธเจ้า พวกอรรถกถาจั่งซี้ บางอย่างก็บ่แม่นที่ออกจากปากพุทธเจ้า แม่นมา มีมาในสมัยพุทธกาลก็เหมือนกัน คาถาบางอย่าง เพื่อเป็นการผูกมิตรจั่งซี้แหม คือจั่งทชักขปริตรจั่งซี้ เป็นของยักษ์ เทวดาชั้นจาตุมนิดนึงดอก ยักษ์ก็ดี เวลาหมู่พระภิกษุสงฆ์ทั้งหลาย ออกไปธุดงค์ตามป่าตามเขา ไปบำเพ็ญเพียรตามป่าตามเขา เพิ่นก็ให้ทำความผูกมิตร เข้าใจบ่ล่ะ จั่งอาฏานาฏิยปริตรจั่งซี้นะ บทอิติปิโสนั่นแหละ เข้าใจบ่ล่ะ ย่นย่อมาให้แล้ว ถ้าสิเอาเต็มจริงๆ อย่างยาว เข้าใจบ่ล่ะ บักยาวพุ้นเด้ ถ้าสิเอาเต็มจริงๆ นั่นน่ะ แต่นี่เฮาย่นย่อเอาแต่เฉพาะหัวใจมัน มันยาวโพด นั่นแหละ หรือสิเอาอีกตัวหนึ่ง วิปัสสิสสะ นะ มัตถุ จักขุมันตัสสะ สิริมันโต นั่นเด้ นี่ก็แม่น เข้าใจบ่ล่ะ หลายอย่างอยู่เด้ บางทีก็เป็นของผู้อื่น บ่แม่นเฉพาะคำเว้าพุทธเจ้า จักบ่ล่ะ บ่แม่นเฉพาะออกจากพระโอษฐ์ ยักษ์มาถวายให้จั่งซี้นะ ที่พระพุทธเจ้าบอกให้หมู่ภิกษุสวดกับบทกรณีย์ ทำความผูกมิตรกับทั้งมนุษย์และอมนุษย์นั่นแหละ เวลาเฮาไปอยู่ป่า หรือบทวิรูปักเข ทำความผูกมิตรเด้ บ่แม่นป้องกันแบบไล่กันเด้ ทำความผูกมิตรซึ่งกันและกัน ถึงสิเอิ้นว่าป้องกันก็เป็นการผูกมิตรนั่นแหละ ป้องกันก็ดีแม่นบ่ล่ะ ซั่น มีหลายบทอยู่ดอก บางบทเทวดาก็มาถวายพุทธเจ้า บางบทก็บ่แม่นนั่น บางบทเพิ่นก็เอามาจากประสบการณ์เพิ่นเอง โดยสัจจะของเพิ่นเอง คือทชักขปริตรนี่แม่นบ่ล่ะ สมัยเพิ่นเกิดเป็นช้าง ฉัฏฐันตะ แม่นบ่ล่ะ บางบทเพิ่นก็เอาสัจจะของเพิ่นเอง เป็นของนกขุ่ม เพิ่นเกิดเป็นนกขุ่ม จั่งซี้ก็มี ป้องกันไฟก็ว่าไป นั่นแหล้ว บางชาติเพิ่นก็เกิดเป็นปลาช่อน มีสัจจะเฮ็ดให้ฝนตกเนาะ บ่บอกดอก คนสิเอาไปแห่นางแมว ให้แมวมันหนาว เพิ่นใช้สัจจะบ่กี่คำเด้ นั่นแหล้ว หลายอย่างอยู่ แต่เฮาบ่อยากให้ไปงมงายแนวหมู่นี้ บ่อยากให้ไป ให้พวกคนนั่นแหละเตรียมตัวตาย รู้จักบ่ล่ะ แต่มันหนีบ่พ้นน่ะ มันสิมีหยังเป็นหยังได้หยังก็ซ่าง บ่มีเหลือ บ่รอดจักคน นี่คือธรรมะ นี่คือความจริงของทุกชีวิตสรรพสัตว์ คำว่าสรรพสัตว์นี่บ่แม่นแต่คนอย่างเดียว บ่แม่นแต่หมูหมากาไก่อย่างเดียว เทพเทวดาทั้งหลายก็สรรพสัตว์เด้ รู้จักบ่ล่ะ สัตว์นี่แปลว่าผู้ยังมีอารมณ์ข้องอยู่ รู้จักบ่ สัตว์แปลว่าจั่งซี้ ข้องอยู่ในความพอใจและไม่พอใจ เทวดาตั้งแต่ชั้นที่ 6 ลงมา ผู้ฮอดภุมมะ ฮอดรุกขะหมู่นี้ จั่งมีความข้องอยู่ในอารมณ์กามคือเก่า จึงเรียกว่าชกามาพจระสวรรค์ เป็นเครื่องอยู่ของเขา พวกนี้ สิไปว่าหยังกับคน สิไปว่าหยังกับสัตว์เดรัจฉาน เปรต สิว่าหยังกับสัตว์นรกต่างๆ แม่นบ่ล่ะ พรหมก็เหมือนกัน เป็นจั่งซั้น พรหมที่บ่ได้มีธรรมะพุทธเจ้าก็มีหลายอยู่เด้ ตะกี้เขาเจ้าบำเพ็ญเพียร เข้าสู่ฌาน เข้าสู่สมาบัติอิหยังต่างๆ แล้วก็เข้าใจว่าตัวนั้นเป็นที่สุดของทุกข์แล้ว โตบ่รับรู้หยังนั่น พวกสมาธิแบบบ่ได้อาศัยปัญญา คือว่านั่นแหละ สมัยนั้นพุทธเจ้าบ่ทันเกิด อนิจจังทุกขังอนัตตาบ่ทันได้ถูกเปิดเผยออกมา ยอดปัญญาบอกแล้วเด้ว่าเป็นคืออนิจจังอนัตตานั่นแหละ ยอดแห่งปัญญา คือสิ่งใดเกิดสิ่งนั้นดับ เฮาบ่ควรเข้าไปยึดมั่นถือมั่น เพราะทุกอย่างบ่เป็นไปดังที่ใจเฮาอยากให้มันเป็น มันเป็นไปตามธรรมชาติ ธรรมชาติเกิดดับ เป็นเช่นนั้นเอง เป็นตถตา เห็นบ่ล่ะ นั่นแหล้ว ทางที่ดีเฮาหาวิธีอยู่กับตนเอง สติปัฏฐานสี่ สติแปลว่านึก ปัฏฐานแปลว่าหยั่งลง ในสี่อย่าง คือลมหายใจ ลมในกาย กาย เวทนา จิต ธรรม กายก็ยังมีกายในกายเข้าไปอีก กายในใจก็คือลมหายใจนั่นแหละ คือกายในกายหนึ่ง เวทนาในเวทนาก็หมายถึงความรู้สึกที่อันเกิดจากการเป็นผู้มีสติระลึกรู้อยู่กับลมหายใจ นี่แหละเอิ้นว่าเวทนาในเวทนา จิตก็ยังมีจิตในจิตอีก แม่นบ่ล่ะ จิตแปลว่าผู้รับรู้ จิตกับผู้รู้ ผู้รู้กับจิต คือเบิดทุกอย่างในรู้น่ะ รู้หยัง รู้สัญญาก็แม่น รู้เวทนาก็แม่น รู้สังขารก็แม่น รู้วิญญาณก็แม่น การรับรู้ความรู้สึกทุกอย่างนั่นแหละ เอิ้นจิตกับผู้รู้ ผู้รู้กับจิตคือเดียวกัน เพิ่นเอิ้นว่าจิตในจิตคือสติกำกับจิต บัดนี้ หมายถึงว่านึกถึงความรู้สึกในกายตัวเอง อย่าไปคิดถึงบุคคลผู้อื่น ให้มันกลับมาอยู่ในกาย เอิ้นว่ากายเวทนาจิตธรรมนั่นแหละ นี่เฮ็ดอยู่แค่นี้ นั่นแหละ แต่ว่าเฮาเน้นย้ำตัวนี้ซะ เฮ็ดจั่งใดเฮาก็ตายอยู่แล้ว นี่คือการเตรียมตัวตาย เรียกว่าล่ะ มันสิบ่ย้านดอก เพราะว่าเฮาฟังอยู่แล้ว ฟังอยู่นี่ ความเกิดก็ต้องมีแก่ ก็ต้องมีเจ็บ ก็ต้องมีตาย มันก็ยอมรับตั๊ว เมื่อยอมรับแล้ว โดยญาณทัศนะ โดยความเห็น มันต้องเกิดตาย ฮู้ แต่เฮ็ดจั่งใดกูสิบ่ไปคิดก่อนกูสิตายนี่ แม่นบ่ล่ะ สิไปห่วงพุ้น สิไปห่วงพี้ สิไปฮักนั่น สิไปซังนี่ นี่แหม ก็เลยให้อยู่ในลมหายใจนี่ เพื่อสิระงับดับความคิด บ่ให้มันคิดปรุงแต่งนานาสารพัดในความอยากได้และอยากเป็น มันคิดให้มันเป็นไปดังใจ ให้มันเป็นดังอารมณ์ นั่นแหละ สัตว์จึงแปลว่าผู้ที่ยังข้องอยู่ นั่นแหละ สัตว์แปลว่าจั่งซั้น บางพวกก็ข้องอยู่ในความสงบ คือพรหมทั้งหลาย พรหมทั้งหลายนี่เขาเจ้าสิแบบนั้นแหละ เขาเจ้าบ่รับรู้หยังเด้ คือนิ่ง หูก็บ่อยากได้ยิน ตาก็บ่อยากเห็น จมูกก็บ่อยากได้กลิ่น กายก็บ่อยากสัมผัสรู้สึกหยัง เขาเจ้าเลยมักการเข้าฌาน อยากว่าล่ะ ของผู้ใดเข้าได้ก็ดี ถ้าตอนนี้ดี เพราะหยัง เพราะว่าเฮาได้ฟังคำสอนพระพุทธเจ้านำ เฮารู้อริยสัจสี่ ความรู้อันประเสริฐสูงสุดแล้ว อริยสัจสี่ ทุกข์ สมุทัย นิโรธ มรรค ทุกข์ก็ฮู้นี่ล่ะ รู้จักบ่นี่ หิวร้อนหนาวเอิ้นว่าทุกข์บ่ เป็นสภาพสภาวะที่จำต้องทน แม่นบ่ เอา บ่มีผู้ใดอยากเจ็บอยากปวด บ่มีผู้ใดอยากหิว บ่มีผู้ใดอยากปวดท้องปวดเยี่ยวเด้ แต่ว่ามันก็ต้องปวดเนาะ แต่เลยต้องจำต้องทน จนถึงสภาพว่าสภาวะทนไม่ได้คือตายหั้นตั๊วบาดนี้เนาะ ทนบ่ได้กับการเจ็บการปวดนี่คือป่วย แม่นบ่ล่ะ นั่นแหละ ทุกข์ ทุกข์ทั้งกาย ทุกข์ว่าบาดเจ็บ มีดบาดมือ เหยียบหนามเป็นฝีเป็นหนอง ปวดแข้ว ปวดหัว หิว ร้อน หนาว นี่ทุกข์ทั้งกาย ใช่บ่ล่ะ หลายๆ อย่างที่มันบ่คงที่ บางทีผมร่วง ผมโลน ผมร่วง ทุกข์ ย้านเจ้าของขี้ร้าย ย้านเจ้าของเฒ่า เนาะ อีหลีเด้อ รู้จักบ่ล่ะ จริงๆ ผมหงอกมื้อนี้ก็ทุกข์ ทุกข์เพราะว่าหยัง มันยึด มันยึดร่างกายนี่ ทุกข์ทั้งกาย แม่นบ่ล่ะ หาแนวมาย้อมเด้บัดนี้ จักซุมื้อนี้บ่จักจะมันยี่ห้อใดเนี่ย มันหลายยี่ห้อโพดเนาะ ทุกข์เพราะย้านเฒ่าย้านหยัง เฮ็ดไปแยงแว่นเบิ่งจากกระจกส่องกายส่องธรรม จักบ่นี่ บ่ทันได้แม่นส่องธรรมดอก เพราะว่าบ่ทันได้ยอมรับความจริง เอิ้นแว่นส่องหน้า เดี๋ยวเบิ่งตีนกาขึ้นแล้ว ยิงแข้วยิ้มทั้งนี้ ยิงแข้วยิ้มทั้งนี้ พุ้นความคิดอยู่ไส อยู่นำออยออบอุหลาน อยู่ในพรเนาะ อันแนวประดับประดานั่นนะ มันหลายยี่ห้อโพดซุมื้อนี้ พวกกันมาปฏิบัติธรรมอยู่นี่ก็คือกันนั่นแหละ สั่งยี่ห้อใหม่แล้วบ่ อันผู้นั้น ตะกี้สั่งพรบ่ หรือสั่งออยออบอุหลานหรือหยังนี่แหละ ชื่อมันตลก เขาก็เลยอยากว่านั่น หลายอย่างก็เด้ ปานนั้นว่าบวชไสอยู่ซั่น ยังไปหาแนวมาป้องกันผิวอยู่ กันแดดว่าซั่น กันแดด บำรุงผิว เนาะ จั่งซั้นแล้ว เอ้า มันสิบวชเฮ็ดหยัง เพิ่นยังอยากงามอยู่ เนาะ คือบ่ไปหาเอาผัวซะ ก็หีขึ้นเท่านั้นตั๊ว มันจั่งแต่งผู้ใดก็เลยเนาะ มันสิแต่งไปหยัง แต่บ่แต่งไปหาผู้ชายแหม แม่นบ่ล่ะ อีหลี เป็นจั่งสิบ่แม่น หรือสิเอาคืออีพ่อใหญ่บัวเทศน์ เอาบ่ ตาสินมักบ่ บ่บ่ ย้านเขาบ่มา โอ้ย หังมาหลาย เห็นบ่นี่ ด่าเพ่งเพ่งอยู่นี่ก็ยังมาอยู่คือเก่าอยู่ บ่เป็นตาซังคือสิตายนี่ หังบ่ตายจักคนเนาะ ซังก็บ่ไปผูกคอตายจักเทื่อ ไผก็เลยเนาะ เขียนจดหมายบอกไว้พร้อม พูดถึงความจริงเด้อ ความจริง สัตว์โลกเป็นไปตามกรรม ความจริงเกิดแก่เจ็บตาย กระทำกรรมสิ่งใดไว้ ย่อมได้รับผลของกรรมนั้นๆ สืบไป นี่คือความจริง เฮามาเกิดเพราะความบ่รู้ในตัณหาอุปาทานของเฮาเอง เข้าใจบ่ล่ะ แล้วเกิดมาแล้วนี่ เฮายังสิมาหลงอิหยังอีก เฮายังสิไปเชื่ออิหยังเกี่ยวกับเครื่องรางของขลัง เกี่ยวกับการปืนผาหน้าไม้ แม่นบ่ล่ะ เกี่ยวกับวัตถุสิ่งของ สิเอามาเสกสรรดลบันดาล เรียกเงินเรียกทอง เรียกเมตตาอันใด เมตตาห่าบ่ อยากให้คน ยังอัน ยังคือเขาหลง แม่นบ่ ถ้าบ่หลงเขา มันก็บ่ไปหามาได้แนวจั่งซั้น มันบ่แม่นเขาหลง แต่เขาหลงอยู่ซื่อๆ เขาก็มาดอก แม่นบ่ล่ะ อันนี้มันหลงเขา ไปสักมหาเสน่ห์บ่ ไปสักอิหยังให้ผัวรักผัวหลง แม่นบ่ล่ะ มึงหลงเขาเลย มันเหมือนเขาหลงมึงเลยน่ะเนาะ เอ้ย มึงเฒ่า เขาก็ว่า เขาก็เซาอยากเอามึงตั๊ว ก็เลยยากนำไปหาเครื่องแต่งตัวสำองสำอางอีก เดี๋ยวมาก็ป้ายหน้าจักจิ๊กๆ กระถู สว่าจะออกจากห้องได้ แม่ชีกูก็เลย เนาะ ย้านแต่หน้าบ่ขาวนวล ทาผิวอยู่ซั่น จั่งมีออร่าซั่น ห่าเอ้ย ออร่า บ่แม่นจักเม็ดแล้ว นั่นแหล้ว ทุกข์เพราะว่ามันบ่ยอมรับความจริงว่ามันเฒ่า เนาะ ยังผมโลน ผมหยัง ผมหงอก บ่ยอมรับเด้ หาแนวมาผูก มันจักยามใดมันสิโลนเบิดดอก ห่ามันกูนี่ก็เลย เนาะ ค้านโกนไหม เอาทีเดียวบาดเดียวโลดนะ มีบ่แนวเฮ็ดให้บ่มีผมไหม มันจั่งบ่ได้โกน แม่นบ่ จั่งซี้ มีบ่ เอามาให้กูแหน่นะ ถ้าพวกปลูกผมเอาไปพวกแม่ชี จั่งซั้นตั๊ว แล้วก็สั่งสเตย์มารัดแอว ให้แอวกิ้วๆ ให้สะโพกใหญ่ๆ ว่าซั่น พ่อเล็กอันแม่น้อยคือบ่สั่งมาเนี่ย สเตย์ช้างหมดแล้วรุ่นนั้น ยังว่า จักแอวอยู่ไส เพราะว่าเป็นคือโอ่งนี่นะ นี่ แอวอยู่นี่บ่ แม่นอยู่บ่ หรือแนวใด อันสายที่เขารัดแกกแกกอันนั้น เขาเห็นนำรถนะ นั่นแหละ ต้องเอารุ่นนั้นสเตย์ ท่านแล้ว มีเบิด รัดแอวอิงติ่งมา โอ้ย เฒ่าเตะเสพอยู่ไว้ก็ได้ ยายตุกตักเอาบ่นอ ตุกตัก ตุกตักไป แล้ว เดี๋ยวเบิ่งผู้ใดก็ โอ้ย เอเฮอยู่ บางคนน่ะแหล่ออดตอดอยู่ จั่งว่าแต่ของงามอยู่ เนาะ นั่นแหละมันทุกข์ ทุกข์เพราะว่ามันบ่ยอมรับความจริง ทุกข์นำกาย ทุกข์นำกายก็ลงรวมสิทุกข์นำใจนั่นแหละ ใจมันบ่ยอมรับ มันบ่เข้าถึงธรรม มันบ่เข้าถึงอริยสัจ ธรรมแปลว่าความจริง มันบ่เข้าถึงความจริง มันบ่ยอมรับ แล้วเอิ้นว่ามันบ่เข้าถึงธรรมก็ว่า นั่นแหละ จั่งว่าทุกข์ สาเหตุทุกข์คือความอยากนั่นเอง อารมณ์ที่ยังข้องอยู่ ข้องเกี่ยวอยู่กับความงาม ข้องเกี่ยวอยู่กับความบ่อยากเฒ่า บ่อยากแก่นี่แหละ เนาะ ข้องเกี่ยวอยู่กับอารมณ์ มันบ่พอใจเด้นี่ ที่มันเฒ่านี่ มันบ่พอใจเด้ที่มันเหี่ยว มันบ่พอใจ บ่มีไผพอใจ แม่นบ่ล่ะ จั่งแหละ แต่ถ้าเฮายอมรับมันแล้วก็ซื่อๆ อยู่เด้ล่ะ เดี๋ยวทุกข์สมุทัย นิโรธ แปลว่าดับ ถ้าบ่อยากอิหยังแล้วมันก็ดับหั้นตั๊วเนาะ แต่ว่าถ้ามันยังดับบ่ทันได้ เพิ่นก็มีหนทางให้ เลยเอิ้นว่ามรรค มีองค์แปด หนทางทั้งแปดอย่างนี่ สัมมาทิฏฐิ มีความเห็นตามความเป็นจริง อ๋อ เป็นแบบนี้แน่ ถ้ายอมรับความจริงแล้วมันก็ลงโตหั้นตั๊ว มีความคิดขึ้นในขณะปัจจุบัน ตา หู จมูก ลิ้น กาย รูป เสียง กลิ่น รส กระทบกระทั่ง มีความเกิดความดับแค่นั้นแน่ เข้าใจบ่ล่ะ สัมมาวาจากัมมันโต อาชีโว วายาโม สติ แล้วก็สมาธิ จนถึงฮอดสัมมาวิมุตติพุ้นล่ะ บ่แม่นแค่แปดเด้ มีฮอดโตที่เก้า อยากบ่ล่ะ โตที่เก้านั่นก็พบเองโดยตัวเอง เฮ็ดเอาตั๊ว แม่นบ่ล่ะ สัมมาทิฏฐิ สัมมาสังกัปโป วาจากัมมันโต อาชีโว วายาโม สติ สมาธิ และสัมมาวิมุตติ เป็นตัวเก้า นะครับ ถ้าเฮ็ดได้ตามนี้ มันก็หลุดพ้นไปเอง จั่งซั้นล่ะ ซึ่งบอกว่าถ้าเป็นพุทธะ คนพุทธแท้ๆ เด้อ คนที่มีหัวใจเป็นพุทธะแท้ บ่ได้เชื่อดอกฤกษ์งามยามดี บ่ได้เชื่อเลย ก็จุดเครื่องรางของขลัง ป้องกันนั่นป้องกันนี่ บ่ได้เชื่อเลยว่ามีอันนั้นนี่สิเรียกดลบันดาลโชคทรัพย์ต่างๆ บ่มี บ่ได้เชื่อวันเดือนปีเกิด บ่เชื่อ บ่ได้สนใจเลยนะ จั่งซั้น เชื่อกรรมคือการกระทำของตนเองนะ เฮ็ดสิ่งใดก็ได้สิ่งนั้นเด้ล่ะ แม่นบ่ล่ะ แต่ว่าบัดเรื่องของกรรม การกระทำทางใจ ทางเจตนา ถ้าตราบใดที่เฮายังมีความหวัง มีความเจตนา มีความอยากได้ อยากมี อยากเป็นอยู่ ถ้าเฮายังมีความปรารถนาสุข แม่นบ่ จิตใจยังอยากปรารถนาความสุข อันเกิดจากสิ่งใดก็แล้วแต่ เหมือนมื้อนี้ เฮาทำงานหยัง เฮาอยากได้หยัง เฮากระทำสิ่งใดเอาไว้ มื้อนี้ขุดหนานผักบ่แล้ว เนาะ ขุดหนานผักบ่แล้ว รดน้ำต้นไม้ไม่แล้วเสร็จ หรือทำงานอันใดอันหนึ่งไม่แล้วเสร็จ แต่มันเบิดเวลา มันค่ำก่อน มานอน มาหลับ การนอนหลับนี่ ถ้าสิเปรียบอย่างหนึ่ง เหมือนคนนอน คือคนตาย เข้าใจบ่นี่ แต่ว่าความหวังของพวกเจ้ายังมีอยู่ ก่อนที่สิหลับ พวกเจ้าสิคิดนึกปรุงแต่ง มื้ออื่นสิเอาปุ๋ยไปใส่ผัก สิหดน้ำหม่องนี้แล้ว สิไปหดน้ำหม่องหั้นต่อ สิขุดหนานผักต้นนี้แล้ว สิไปขุดหนานผักต้นนั้นต่อ แล้วพวกเจ้าก็หลับไป หลับไปนี่คือหมายถึงตาย บัดนี้พวกเจ้าตื่นขึ้นมา พวกเจ้าก็ไปเฮ็ดของเก่าพวกเจ้านั่นแหละ เข้าใจบ่ล่ะ ก็ไปเฮ็ดงานอันเก่านั่นแหละ ไปขุดหนานผัก ไปใส่ปุ๋ยผัก ไปหดน้ำ หรือไปทำการงานที่มันยังบ่ทันได้แล้ว เข้าใจบ่ล่ะ แต่ว่าถ้าพวกเจ้าจะพ้นออกจากกรรมเก่า ของเมื่อวานนี่คือกรรมเก่า เข้าใจบ่ล่ะ กรรมเก่าที่พวกเฮาหา พวกเฮาบ่ทันได้จบ บ่ทันได้สิ้น ยังคิดหาอีกต่อไป นอนหลับเหมือนตาย ตื่นขึ้นมาก็ไปเฮ็ดอันเก่า แต่ว่าถ้าอยากพ้นก็อย่าคิดถึงเรื่องเก่าๆ คำว่าเรื่องเก่าๆ คือคนเฮามันเกิดมาเพราะความปรารถนาความสุขเด้ สุขเพราะความอยากได้ สุขเพราะว่าได้ดีมีเป็น แม่นบ่ หาเห็นหรือยังนี่ หาพ้อหรือยัง หรือพอหรือยัง ในความได้ ในความดี ในความมี ในความเป็น พอหรือยัง ถ้ายังบ่พอ ชาติหน้าพวกเจ้าก็มาหาอันเก่านั่นแหละ เหมือนกันกับมื้อวานนี่ เฮ็ดกิจกรรม กิจการงานบ่ทันแล้ว มื้อใหม่คือมื้ออื่นนี่ แต่มันบ่ตายนี่ ก็กลับมาเฮ็ดของเก่า แม่นบ่ล่ะ นั่นแหละ แต่ว่าพอหรือยัง ได้หรือยัง เห็นหรือยัง สิ่งที่ตัวเองหา พอบ่เป็นเด้ ถ้าอันยังมีกิเลส ยังมีตัณหา ถ้ายังหาอยู่บ่มีพอ ถ้าพอแล้วบ่หา เข้าใจบ่ล่ะ เพราะว่ามันเห็นแล้ว จั่งซั้นแล้ว จั่งว่า หลายๆ อันหลายๆ อย่างมาเปรียบมาเทียบให้พวกเฮาเข้าใจ เว้าภาษาเฮา บ่เว้าบาลีหลายปานใดดอก เว้าน้อยๆ พอเว้าไปก็บ่เข้าใจดอกนะ คนบ่ค่อยเรียน บ่ได้เอาใจใส่ปานนั้นดอก นั่นแหละ จึงบอกว่า ทุกข์ของคนอื่น คือภาระของเรา เฮา คนที่ไม่เคยเสียสละเพื่อผู้อื่น จักไม่เข้าใจบุคคลที่เสียสละเพื่อผู้อื่น คนเห็นแก่ตัวบ่เข้าใจคนเสียสละเด้ ใจบ่ล่ะ แล้วจึงพยายามที่จะเอาความจริงออกมาแนะนำให้ทุกคนให้เห็นตามความเป็นจริง ผู้ใดมีพระประจำวันเกิด เนาะ เอามาไว้เพื่อหยัง กันตาย แม่นบ่ล่ะ กันตาย แล้วเขาก็ตั๋วไปอีก สวดเท่านั้นจบ เท่านี้จบ หรือตามกำลังวันเด้อ แม่นบ่ซั่น มันสั่งบ่มีวันที่ 100 แหม มันสวดตามกำลังวันเนาะ แม่นบ่ล่ะ มันมีฮอด 31 วันหนึ่งหามื้อนี้ วันนี้สวดเท่านี้จบ วันนี้เท่านี้จบ ก็ว่าเด้ โอ้ย สวดเพราะความอยากได้ ทุกข์กว่าเก่าอีกเด้ โอ้ ลืม เอาใหม่ อาจารย์ว่าเด้ เนาะ แล้ว พระประจำวันเกิด เฮาเฮ็ดพระประจำวันตายดีบ่ ตาสินเฮา รุ่นพระประจำวันตาย โอ้ย คือสิบ่มีผู้ใดมาซื้อนำดอกเนาะ จั่งซั้นแล้ว ก็มี ถ้าว่าอันรุ่นมหาเศรษฐี ดวงเศรษฐี รวยทันใจ แล่นไปซื้อนำเขาเด้ สิบอกให้เด้อ ถ้ามันได้จริงๆ เขาบ่ขายให้พวกเจ้า จื่อไว้แหน่ บ่หยัง เขาบ่ขายให้ดอก เฮ็ดแล้วเขาก็ไปเอา กูก็อักไว้ผู้เดียวกูนี่แหล้วเนาะ ไผสิอยากให้ผู้ใดมามีอำนาจ มามีความรวยเหนือเจ้าของเดี๋ยวนี้ ตั๋วขายเบิด โดยเฉพาะพวกภิกษุนักบวช เข้าใจบ่ล่ะ เดรัจฉานวิชา วิชาเดรัจฉาน สัตว์คักๆ อยากว่าอะไรบ่ นั่นแหละ บอกใบ้หวย บอกอันนั้นอันนี้ โอ้ย ก็ยังบอกแล้ว ถ้ามันแน่จริง มันเห็นจริงๆ นั่นน่ะ มันเขียนไว้ 100 ปีพุ้นเนาะ ไม่ มันบ่อึดเด้ ผู้สิไปเขียนให้ แต่บ่เขียนเองก็เลยเนาะ เขียนไว้ 100 ปี เขียนไว้อีก 160 ประเทศพุ้น นำซื้อเอาโลด ใช่ว่าละบาดนี่ ของประเทศไทยมันออกเดือนละ ลอตเตอรี่นี่ เดือนละสองครั้งแม่นบ่ ของประเทศนั้น ประเทศนั้น ประเทศนั้น บอกแม่ง 100 ปี 1,000 ปีก็บอกเบิดเลยตั๊ว แม่นบ่ซั่น พวกไปดูดวงก็คือกัน เกิดวันหยัง มันคือบ่เว้าโลด แต่มันรู้เนาะ ซั่นตั๊ว แล้ว อันนี้เหล็กหลงเหล็กไหลว่าซั่น ไปหาขี้อันเขาเชื่อมเหล็กเนาะ มาใส่ขี้เผิ้งแหน่ มาปนใส่เทียนแหน่เด้ พวกบ้าก็เชื่อเด้อเนาะ ตายคือเก่าหั่นล่ะ สิเชื่อม มันมีดอก เหล็กไหลมันก็หล่นไหลไปเนาะ เหล็กแท้ไหลแท้ แต่ต้องอาศัยยาง อาศัยล้อเครื่องประกอบ เอาคนขับ บ่แม่นเอาหยัง หลายอันหลายแบบ นี่คือเอาความจริงมาบอกให้ทุกคนได้ทราบ ได้รู้ ได้เข้าใจ ผู้ใดมีอันใดก็พอทำนั่นแหละ ของดีรักษา พวกเจ้าได้รักษาของพวกนั้นเนาะ คือบ่รักษาความดีในกาย ในวาจา ในใจของเจ้าของนี้ จึงจะเป็นของดีรักษา แม่นบ่ซั่น ถ้ารักษากายดีแล้ว บ่ไปปล้นจี้ฆ่าผู้ใด รักษาวาจา บ่ไปด่า บ่ไปเว้าพื้นไผ รักษาใจคือบ่การคิดทำลายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน นั่นแหละของดีตัวนั้นแหละสิกลับมารักษาเฮาเอง บ่ได้ต้องไปถือคุลูคิลีอิหยัง บ่ได้เอาไปใส่แอว บ่ได้เอาไปใส่คอ บ่ได้ไปสักใส่ที่หัวในหน้าผาก บ่ได้ไปสักใส่นำตนนำโต บ่เก็บเนาะ โอ้ สักลางเลยกูเก็บปานกูสักแม่งเด้ จักว่าล่ะ บ่ได้มีจักอันได้อยู่นี่ บ่มี ไปเบิ่งเขาสักอยู่ เอามาสักเจ้าของ กูเก็บปานกูบ่สักแม่งเด้วะ จั่งซั่นแหล้ว บ่ได้คิดว่าสิสักอิหยังเลย นั่นแหละ นี่คือความจริง นี่คือนำความจริงออกมาให้ทุกคนเข้าใจความจริง ถ้าพวกเจ้าบ่ถึงความจริง บ่ถึงพุทธะแท้ๆ นั่น หาทางออกยากๆ เด้ แต่ถ้าผู้ใดได้รู้ความจริงโดยสัมมาทิฏฐิแล้ว พระนิพพานจึงเป็นของบ่ไกล จักบ่ล่ะ บ่ไกลเด้ ถ้าเข้าใจของมันแล้วนะ แม้นบางครั้งบางครา ศีลของเฮาเอง สิบ่บริสุทธิ์ในแต่ละมื้อแต่ละเว็น มันต้องมีดีล่ะวะ จักมื้อหนึ่ง จักสองข้อสามข้อล่ะวะ มันก็บ่ได้ผิดไปเบิดดอก แม่นบ่ล่ะ บางทีอาชีพการงานเฮาก็เป็นโดยกรรม หาปูหาปลามาอยู่มากิน มาแลกมาขาย บ่ล่ะ บางคนก็อาชีพรับจ้างฆ่าสัตว์ แม่นบ่ล่ะ แต่ว่าทุกคนเมื่อมาทำอานาปานสติ รู้ลมหายใจอยู่ในนี่ เมื่อนั้นศีลก็บริสุทธิ์ สมาธิก็เกิด ปัญญาก็สิฮู้เห็นในหั่น บุญทั้งหลายก็สิไหลรวมในลมหายใจนี่เอง คำว่าบุญแปลว่าความสงบ ความสงบปราศจากความคิดนึกในความอยากได้ อยากดี อยากมี อยากเป็น สิไหลมารวมอยู่ในลมหายใจ ก็จะว่าลมหายใจเฮานี่แหม นั่นแหล้ว มื้อนั้นๆ มันสงบ มันระงับ แม้เพียงชั่วขณะหนึ่ง เหลือเพียงแค่ลัดข้อมือเดียว เพิ่นว่า แล้วก็กล่าวว่าเป็นผู้ไม่ห่างจากฌาน จิตมันก็ยังตั้งมั่น มื้อละเล็กมื้อละน้อย ก็ยังดี สำหรับคนที่ทำให้บ่อย ทำให้มาก ทำให้ชิน ทำให้เป็นดุจดังฌาน ได้อรหันต์ตอนมีชีวิตซ้ำ เข้าใจบ่ล่ะ นี่คือพวกทำ 100 เปอร์เซ็นต์ ได้อรหันต์ในขณะที่มีชีวิตอยู่ ถ้าทำ 75 เปอร์เซ็นต์ ก็อาจจะได้อรหันต์ตอนที่สิ้นใจ ทำ 50-50 มันบ่ได้ถึงอรหันต์ แต่ได้อนาคามี แปลว่าผู้ไม่กลับมายังโลกนี้อีก บ่เกิดในโลกนี้อีกเด้ เฮ็ดไปเถอะ บางคนก็สกิทาคามี โสดา อยู่ในโสดามรรคหมู่นี้ก็มี เฮ็ดไปเถอะ ต้องบอกหนทางที่มันสิพ้นได้จริงๆ ทุกคนก่อนที่จะเกิดมานี่เนี่ย มันลืมปรารถนา ปรารถนาคือเกิดมาสร้างบารมีเด้ จักบอกว่าเจ้าของเกิดมาเพื่อหยัง ไผก็อธิษฐานจิต ตั้งจิตตั้งใจอธิษฐานบารมีนี่ นี่ กำลังใจในการสิเกิดมาเพื่อสร้างบารมีได้มาเป็นคน อันนี้บ่แม่น มาทำลายเจ้าของซ้ำเนาะ ความจริงการทำลายบ่แม่นทำลายผู้อื่นดอก ทำลายเจ้าของนะ ทำลายความตั้งใจมัน ตั้งใจมุ่งมั่นสู่จุดหมาย ให้จักว่าคำว่าอธิฐานบารมี ทำลายความตั้งใจของเจ้าของ ตกหล่มลงไปเด้ ซั่นตั๊ว อะไรจั่งว่ามันลืมปณิธาน คนส่วนมากคือสิลืมปณิธานตัวเอง ความตั้งใจนั่นแหละ ปณิธานก็ดี อะไรจั่งว่ามาฝึกมาหัด แย่งมันมาแหน่ กับความอยากได้อยากดี อยากมีอยากเป็น สิตายมาจั่งแล่นเข้ามาวัดทีหนึ่งบ่ แม่นบ่ล่ะ แม่นเข้ามาก็เข้ามาทางใดอีกก็บ่รู้ แม่นบ่ล่ะ ถ้าได้ยินได้ฟังความจริงที่เพิ่นนำออกมาแสดงนี่ เข้ามามันสิฮู้จักดอก ถ้าว่ามาทาน เรียกว่าจาคะ ความสละออกนี่ ต้องบ่มีความหวังผลในทาน บ่แลกของ บ่มาขอสาธุเด้อ ผู้ข้าอายุยืน บางคนก็ยังเว้าอยู่ ผู้ข้าบ่ขอแล้วเด้ ซั่น บัดสิไปยังว่าสาธุเด้อ ผู้ข้าอายุยืน บ่มีโรคบ่มีภัย ยังมาตบหัวแปะๆอยู่ นั่นบ่ซั่น ลูบผมตบหัวแปะๆอยู่ ปานนั้นว่าบ่ขอ เฮ้ย เนาะ มึง 160 ปีนี่แม่ เอาให้เขาเอาสายยางยัดใส่หูดังมันหั่น เจาะส้วง เอาเข้าหยอดลงในหั่น มันจักอยู่บ่แบบนั้น แม่นบ่ล่ะ จั่งซั่นแหละ มันบ่เข้าใจความจริง บ่เข้าใจเจ้าของ เจ้าของอิหยังกันแน่ และทานคือจาคะ ความสละออกจากความยึดมั่นถือมั่นว่านี่เป็นของกู ให้ไปแล้วแล้วไป บ่ต้องไปหวังผลใดๆทั้งสิ้น ผู้ใดทานแบบนี้เป็น พึงเข้าสู่พรหมโลกพุ้นเด้ บ่ธรรมดาเด้ ทานนี่สามารถถึงพระนิพพานได้ ทานเพราะว่าไม่หวังผลในทาน ไม่มีจิตผูกพันในผลของทาน ไม่สั่งสมในความอยากได้ดีมีเป็นใดๆทั้งสิ้น ขาดออกจากความเป็นเจ้าของมันเลย แม้นบุคคลผู้รับทานเขาโยนเข้ากองไฟต่อหน้าก็ซ่างเป็นหยัง เขาจะเด้ให้ผู้อื่นอีกก็ซ่างเขาเป็นหยัง แม่นบ่ล่ะ หรือเขาจะไปเฮ็ดหยังก็เรื่องของเขา นี่มันบ่หวังหยังแล้ว ขาดออก ทานในลักษณะนี้ ทานบ่ปรารถนา ทานบ่หวัง เรียกว่าเป็นจิตเป็นกลาง เป็นกลาง จักมัชฌิมาบ่ ทานเป็นกลาง อันนี้ จั่งซั่น ทานโดยอุเบกขาแหม อารมณ์อุเบกขามีแต่พรหมเท่านั้นเด้ เข้าใจบ่ล่ะ บุคคลเมื่อทานเช่นนี้เป็น ต้องมีการได้ยินได้ฟังธรรมะ ต้องเข้าใจอริยสัจพร้อม ประเภทนี้ สมมติว่าไปสู่พรหมกายิกา พรหมในชั้นแรกพื้นฐานนี่ เข้าใจบ่นี่ เขาสิมีโอกาสเลื่อนขั้นขึ้นไป จักบ่นี่ ถึงแม้ไม่เลื่อนขั้นบัดนี้ อุปาหจะปริภายี หมายถึงได้นิพพานก่อนสิเบิดอายุของสั้นนั้นสั้นนั้นพร้อม เข้าใจบ่ล่ะนี่ อุทธังคโตโส ค่อยๆเลื่อนขึ้นไปก็มี เข้าใจบ่ล่ะ นั่นแหละ โอ้ย มันมีตั้งห้าขึ้นอยู่หั่น แล้ว มันคล้ายๆ อะ ดีบ่ดีมันไปก่อนอนาคามีซ้ำ อนาคามีบางประเภท ค่อยๆเลื่อนขึ้นไป อยากว่าล่ะ ค่อยๆเลื่อนสั้น อัน ไอ้ 12 13 14 15 16 จั่งนิพพานก็มีเด้ แต่พวกอยู่ในเทวดามั่ง หรือพวกอยู่ในพรหมชั้นใดชั้นหนึ่งที่บ่แม่นอนาคามีนี่ บางทีพระผู้ทรงฤทธิ์ไปแสดงธรรม กูลงมาฟัง จักบ่ล่ะ บรรลุเลย ภิกษุผู้ทรงฤทธิ์แสดงธรรม ไม่บรรลุบ่ละ บ่น้อยเด้ ที่ตกค้างไว้กับศาสนาของพระศาสดาพุทธเจ้าองค์นั้นองค์นั้น จักบ่ล่ะ ผู้เขานั่นแหละ เขา ผู้เข้าถึงธรรมแล้ว ผู้รู้ธรรมแล้วนี่ จักบ่ล่ะ รับใช้ธรรม ส่งต่อธรรม โดยไม่ได้ลำเอียง สัตว์ทั้งหลายนี่เป็นอันเดียวกันเบิด บ่ได้เลือกเพศ บ่เลือกวัย บ่เลือกศาสนาเด้ นำธรรมอันเดียวกัน คือพระพุทธเจ้าเฮา พุทธเจ้าแสดงธรรมอันเดียวกัน แต่บ่ได้แสดงอันอื่น เข้าใจบ่ล่ะ ก็แสดงทุกข์สมุทัยนิโรธมรรค ก็แสดงปฏิจจสมุปบาท ก็แสดงอนิจจังทุกขังอนัตตา อันเดียวกันปึ๊บ แสดงอันนี้ เทวดาชั้นนั้นบรรลุ บรรลุ บรรลุ บรรลุไป บ่น้อยเด้ จักว่าล่ะ เพิ่นเอิ้นว่าผู้เข้าถึงธรรมแล้ว ผู้รู้แจ้งธรรมตามความเป็นจริงได้แล้ว จึงรับใช้ธรรม เรียกว่าเป็นทาสธรรม จักว่าล่ะ เอิ้นว่ารับใช้ รับใช้ด้วยความเต็มใจ รับใช้ด้วยความอิ่มเอิบ ด้วยความเบิกบาน คำว่ารับใช้ธรรมนี่ มีความปรารถนาและหวังดี ทุกข์ของคนอื่นคือภาระของเรา ผู้เพิ่นรู้แจ้งธรรมเด้ บ่คือเฮาเด้ ของเฮานี่มันจะสิฆ่าคน แล้วเพิ่นแสดงธรรม เทวดาแต่ละชั้นแต่ละชั้นฟังบรรลุเลยก็มี แต่ว่านี่ถึงเขาจะไม่ เขาบ่บรรลุในขณะที่ฟังอยู่นั่น เขาถามกันก็คือกัน คือเขาเนาๆ แล้ว ฟังบ่เข้าใจไปถามกันเด้ แม่นบ่ เลยเอิ้นว่าสนทนาธรรม หมู่เทพบรรพสัตว์ทั้งหลาย สนทนาธรรมด้วยกันเอง สนทนาไปคุยไปคุยบรรลุก็มี นั่น จั่งซั้นแล้ว โอ้ มันมีหลายโอกาสหลายจังหวะเด้ คนฟังธรรมนี่จึงมีโอกาสมาก มีโอกาสมาก ว่าคนฟังสิได้เป็นเหตุแห่งการคิด การคิดเป็นเหตุแห่งการแยกแยะในความจริงและความบ่จริง เข้าใจบ่ล่ะ เป็นเหตุการณ์แยกแยะ เพิ่นเลยเอิ้นว่าคนฟังธรรมนี่มีปัญญา แต่เฮาอธิบายให้มันเข้าใจกว่าเก่าอีก ปัญญาคนบ่จักว่าปัญญาคือหยัง คนทางโลกรวยแปลว่ามีปัญญา เก่งแต่ว่าบ่รู้จักผิดศีลธรรม หยังก็แล้วแต่ เอิ้นมีปัญญาโลด คือเขาเว้ากันเรื่องบารมีน่ะ เป็นนักเลงก็เอิ้นบารมี แม่นบ่ล่ะ ว่าคนย้านเจ้าของก็ว่าบารมีเนาะ เป็นคนรวยก็ว่าบารมี จั่งซั้นแล้ว บารมีโคตรแม่มึงบ่แนวนั้น มึงจั่งไปหาหม่องเกิดนำแม่มึงอยู่เนาะ จั่งซั้นแหละ หลายอย่างที่คนบ่เข้าใจ นั่นแหละจึงว่า เอาความจริงออกมาเว้าให้ทุกคนได้เข้าใจ แต่สุดท้ายแล้ว ตัวเองต้องพึ่งตนเองเด้ อักขาตาโรตถาคโตเด้ แม้เราตถาคตก็เป็นแต่เพียงผู้บอกทาง ก็เว้านำเพิ่นเท่านั้นเด้ นี่ก็ดี เข้าใจบ่ล่ะ ได้แต่บอกเด้ ฮู้อยู่ เจ้าของเองก็ฮู้แล้ว แต่มันเอาให้กันบ่ได้ติ โอ้ย ถ้าเอากันให้ได้ ตีนเตะขึ้นเบิดแล้วปานนี้ ใส่บูทพร้อม มันสิเปื้อน ตีนกวาดขึ้นเบิดแล้ว ถ้ามันเอาให้ได้นั่นน่ะ จักว่าล่ะ ใส่บูทดีๆ ก่อน มันสิขี้เดียดว่า แปดตีนกู กวาดไปแล้ว แม่นว่าซั่น เดี๋ยวอันนี้มันเอาให้บ่ได้ มันบ่แม่นข้าวน้ำซ้ำปลา มันแม่นวัตถุสิ่งของ มันเป็นของที่รู้ได้เฉพาะตน เป็นปัจจตัง เป็นสิ่งที่ตัวเองพิสูจน์ด้วยตัวเอง เข้าไปรู้ไปถึง สัมผัสด้วยอารมณ์แห่งความรู้สึกตัวเอง หรือวางอารมณ์ต่างๆ ได้ด้วยตนเองพร้อมต่างหาก วิธีก็บ่ได้ยาก คือวิธีก็แค่นึกเข้ามาสู่ลมหายใจ แม่นบ่ล่ะ นึกเข้ามาสู่ลมหายใจแล้วนะ เพิ่นให้เฮาหาแค่เครื่องอยู่นั่นเด้ ปฐมฌานนี่เป็นเครื่องอยู่นะ ให้อยู่ในกาย ให้อยู่ในเวทนา ให้อยู่ในจิต นี่เรียกว่าธรรมแล้ว จักว่านะ บัดนี้ก็เลยเป็นกายในกาย เวทนาในเวทนา จิตในจิต สติกับจิต จิต กายเวทนาจิตธรรม ธรรมเวทนาจิตกาย รวมแล้วให้มันอยู่ในเป็นหนึ่ง คืออารมณ์อันเป็นหนึ่ง เอาอาการปีติมาเป็นเครื่องยืนยัน จักว่าใบรับประกัน หรือเครื่องประกันตัวเอง ที่มีอาการปีติเกิดขึ้นนั่นแหละ เรียกว่าฌานที่หนึ่ง วิตกวิจารปีติสุขเอกัคคตา เป็นวิหารติ เป็นวิหาร เป็นเครื่องอยู่ของใจเฮา เป็นเครื่องอยู่ของความรู้สึกเฮา บัดนี้วิตกวิจารหายไป หมายถึงตอนนั้นความคิดบ่ได้มีเรื่องใดละ บ่ได้คิดถึงลม บ่ได้คิดอิหยังละ ปีติเกิดขึ้นเลย เพราะว่ามันบ่คิด นั่นน่ะ เป็นฌานที่สอง บัดนี้อิ่มเอิบเบิกบาน ปีติปราโมทย์ อยู่ในความรู้สึกอันใดอันหนึ่งที่บอกยากๆ เป็นจิตเบากายเบาโล่งๆ โปร่งๆ อยู่นั่นน่ะ เป็นฌานที่สาม แต่ฌานที่สี่มันเข้ามา อันนั้นหมายถึงเข้า แต่ของเฮาเฮ็ดนั่นน่ะ สมาธิลืมตา ไม่มีเข้าไม่มีออก แต่ว่าทรงอยู่อย่างนั้น รักษาอยู่อย่างนั้น จักว่าล่ะ เฮ็ดอยู่จั่งซี้ เฮาสิเห็นดอกเกิดดับ เฮ็ดไปเรื่อย เฮ็ดไปเรื่อยนั่นแหละ เฮ็ดไปจนตายนั่นแหละ แค่ปฐมฌานมันก็บรรลุได้ดอก ถ้าสิเว้าเรื่องบรรลุ และเวลามันลุส่วนมากก็มาบรรลุตัวปฐมฌานนั่นแหละ ความรู้สึกมีอยู่ตรงกลางหน้าผากนี่ หรือหัวนี่ หรือหน้าอกกะซัง การคิดพิจารณาตามความเป็นจริงนั่น ใส่ความคิดบ่ วิตก การคิดนึกมันบ่ วิจารสืบต่อเนื่องในเรื่องหนึ่งเรื่องหนึ่ง เฮาคิดเรื่องทุกข์ของกายเฮากะซ่าง คิดอยู่ในเรื่องเดียว แต่ว่าอาการปีติมีอยู่นี่ เข้าใจบ่ล่ะ นี่เป็นฌานหนึ่งเด้นั่นน่ะ ฌานที่สองเนี่ยหมายถึงมีแต่ปีติอย่างเดียว ย่างงอกๆ ไปก็เป็น วือๆ อยู่หัวอยู่หน้าผาก อยู่หัวอยู่หน้าผาก มันรวมเลยเด้ จิตรวมเลย จิตรวมแปลว่าบ่คิดเด้ บ่คิดส่อส่ายถึงสิ่งนั้นสิ่งนี้เด้ เข้าใจบ่นี่ มันก็รวมของมันแล้ว มันก็ก่อเกิดกำลัง บัดนี้มันก็กลับมาคิดบัดนี้ อาจสิคิดเรื่องทุกข์ เรื่องเหตุแห่งทุกข์ของเจ้าของเอง กลับไปกลับมาก็เอาไป เวลามันปั๊วขึ้นมานี่ มันก็ปั๊วขึ้นมาดอกหน้า จักสิปั๊วแนวใดแล้ว ผู้ใดเคยปั๊วบ่ สองคณะ สามคณะก็ว่าไปเนาะ บางทีมันยอมรับความจริงบางอย่างที่ตัวเองรู้ด้วยตนเองแล้วมันไห้ เข้าใจบ่นี่ คิดไปเอาเองก็ไห้เอาเองได้นี่ นั่นแหละเอิ้นว่าดวงตาเห็นธรรม เห็นตามความเป็นจริง บ่ได้เห็นอิหยังวิเศษวิโสแปลกประหลาดดอก อันนั้นพวกนั้นเห็นนิมิตนั่นนิมิตนี่ มันขี้ตั๋วเบิดนั่นแหละ จักบ่ล่ะ พวกหลับตามา หลับตาหรือฝันมาเว้าเด้ โอ้ย หังไปไงเนาะ มืนตาโพโวอยู่นี่ก็ยังเห็นได้นี่ คนอยู่นี่ก็เห็น เลยทวิ คือคนอีกภพหนึ่งก็เห็น ก็ยังว่ามันตั๋วอยู่ ก็บ่ให้จริงจักอย่าง บ่ให้ยึด บ่ให้ยึด บ่ให้ไปติด บ่ให้นำสิ่งนั้นสิ่งนี้มาค้างมาคา เกิดหยังขึ้นก็ซ่างเด้อพวกเจ้า ละความคิดเห็น อย่าเสียดายความคิด กลับมาลมโลดเสียก่อน จั่งมาปึ๊บเข้านี่โลด อยู่เรื่อยๆ มันลืมไปเองดอก อันเรื่องต่างๆ สิไปนึกไปปรุงไปแต่งไปประกอบ ให้มันเป็นรูปเป็นร่าง เข้าใจบ่ล่ะ นึกก็มาลมนี่ อยู่อุณาโลมนี่ ลมนี่ อุณาโลมนี่ เฮ็ดไปเรื่อยๆ อย่าไปเสียดายความคิดกับเรื่องนั้นเรื่องนี้ อย่าไปสรุปความเห็นใด มันน่าสิเข้าใจนะ ส่ำนี้หนึ่งแหมเนาะ บ่ได้เว้าบาลีจักเม็ดเด้เนาะ บ่ได้ว่านิโรธคามินี บ่ได้ว่าอิหยังแบบปานนี้เด้เนาะ บ่จักดอก เว้าจั่งซั้น สัญญาเวทิยนิโรธนี่ก็ได้แปลแล้วแปลอีกอยู่เนาะ คนเฮาคำว่าสัญญาน่ะมันบ่ลืมเป็นดอก แต่ว่าอย่านึกคิดปรุงแต่งต่อ สัญญา คิดถึงบ้านเดี๋ยวนี้ นั่นคือสัญญาเด้ เป็นอดีตเด้นั่น แม่นบ่ซั่น บ้านบ่ได้อยู่ต่อหน้าเดี๋ยวนี้แหม คิดไปถึงบ้านเดี๋ยวนี้ก็เห็นเดี๋ยวนี้ เห็นปั๊บเป็นภาพบ้านเจ้าของ แต่ว่าไม่คิดนึกปรุงแต่งต่อ เวทนาพอใจและไม่พอใจเกิดขึ้นบ่ได้ก็นิโรธ ดับตัว ดับหยังก็ดับความคิด หยุดความคิดปรุงแต่งนี่แหละ บ่แม่นลบภาพความจำเด้ รู้จักบ่ แต่ว่าบ่ไปคิดปรุงแต่งต่อในความจำอันเป็นอดีต อนาคตเกิดบ่ได้ ภพก็ดับ มีอยู่เท่านี้หนึ่ง เฮ็ดไปเถอะ เฮ็ดไปจนตายพุ้นน่ะ นะ บ่ต้องไปอิหยังหา สิไปคิดหาเหตุผลหยังกับมันอีก คือพวกภาวนามาแล้ว มันฟังบ่เข้าใจว่า หมู่พระกูนี่ก็เลย เห็นบ่ ผมยังสงสัยนำบักห่ามึงเอ้ย สิสงสัยอิหยัง ก็ยังบอกว่า อย่าเสียดายความคิดตรงนั้น ความคิดคือสงสัยว่ามันคือหยัง ร้ายหรือดี ผีหรือคน จริงหรือปลอม ผิดหรือถูก ยังว่าบ่มีผิด บ่มีถูก บ่มีดี บ่มีเลว เข้าใจบ่ล่ะ มีแต่ลมโลด ไปหยังเนาะ มันก็บ่มีสัตว์ บ่มีบุคคล ตัว บ่มีที่ไป บ่มีที่มา นี่แหม ว่างแหม ใช่บ่ล่ะ มันก็บ่เกิดสัตว์ได้ เกิดบุคคลได้หั่นตัว แต่เฮาบ่สนใจมันแล้วนะ จั่งว่าบอกอย่างหนึ่ง เป็นหยังคือให้ทุกคนฝึกเดินจงกรมแน่ มันจั่งตั้งมั่นได้นาน เดินจงกรมนี่เดินจับอุณาโลมนี่แหละ ผู้ใดอยู่ในลมอุณาโลมก็อยู่ไป เดินไปเดินมา ทีแรกก็ฝึกซะก่อน ก็ก้มๆ ซะก่อนตัว ต่อมาก็เหลียวเบิ่งพุ้นเหลียวเบิ่งพี้แน่ แต่ว่าความรู้สึกอยู่หม่องเดิม ความคิดบ่ออก เข้าใจบ่ล่ะ ความคิดบ่ออกไปคิดว่านั่นคือหยัง เป็นหยัง ไผ เขาเว้ากันเรื่องใด อารมณ์มันก็เกิดบ่ได้ตัว นั่นแหละ มันฮู้อยู่ดอก คือสัญญาว่านั่นผู้หญิง นี่ขนาดสัญญาปัจจุบัน นั่นผู้ชาย แต่ว่าฮู้จักซื่อก็ซ่าง แม่นบ่ล่ะ เขาไปหยังนอ นั่นคิดแล้ว สงสัยแล้ว กังวลแล้ว เกี่ยวข้องแล้ว แม่นบ่ล่ะ นั่นแหละ อาสวะ อารมณ์ที่ยังข้องอยู่ แปลเอายาวๆ หลายๆ นั่นเลย ข้องอยู่กับความพอใจบ่พอใจนี่ก็สรุปให้ซื่อๆ เด้นี่ ข้องอยู่หรือกังวลอยู่ได้บาดนี้ ว่าเขาไปหยังกันนอ เขาเฮ็ดหยังนอ ไผนอ มาแต่ทางใดนอ แม่นบ่ล่ะ นั่นแหละ เห็นซื่อๆ บ่นำมาคิดมันก็แล้วเด้ล่ะเนาะ แต่ว่าบัดนี้ เขาไปหยังนอนี่ ทีแรกบ่คิด เข้าใจบ่ อีก 30 นาทีมา โอ๊ย เขาไปหยังนอ นำไปเบิ่งก็มีเด้ เนาะ นั่นแหละเอิ้นว่าอย่าเสียดายความคิด ถิ่มมันเลย อยู่กับความรู้สึกตัวนี้ เดินไปเห็นนั่นเห็นนี่ก็อย่านำเข้ามาคิด จักบ่ล่ะ และหลายๆ อย่างในคำเว้า คำต่างๆ ที่เขาเจ้าออกมาเว้าให้เฮาสงสัยเนาะ ผู้รู้ไม่พูด ผู้พูดไม่รู้ ถ้าพระพุทธเจ้าเว้า ก็แสดงว่าเพิ่นบ่รู้ติซั่นเนาะ นี่แก้เด้อ แก้ให้ คืออย่าเสียดายความคิด ความคิดนี่สิสรุปความเห็น ความเห็นนี่สิก่อสร้างอารมณ์พอใจหรือบ่พอใจ และความเห็นนี่สิบอกว่าจริงและไม่จริง เข้าใจบ่ล่ะ เขาเจ้าเว้ากัน ผู้รู้ไม่พูด ผู้พูดไม่รู้ แสดงว่าพระพุทธเจ้าบ่รู้ตั๊ว เพราะว่าเพิ่นแสดงธรรมแหมเนาะ สมมุติอันนั้นนี่ก็เลย ก็สิเอาเบิดทุกอันทุกอย่างติเนาะ จั่งซั้นตั๊ว บ่แม่นสิไปได้คำตอบเบิดทุกอันทุกอย่าง เฮาบ่ต้องการ คือเฮาบ่ให้คำตอบแหม แม่นบ่ล่ะ คือบ่ให้ บ่สรุปความเห็นให้ อยากว่าผิดหรือถูก คือบอกว่าอย่าเสียดายความคิดเด้อ อย่านำเรื่องนั้นเรื่องนี้มาคิด คิดแล้วมันสิสรุปความเห็นว่าผิดหรือถูก ว่าดีว่าร้าย แม่นบ่ ถ้าบ่มีความสรุป ถ้าบ่มีความคิด ความรู้สึกเกิดบ่ได้ เอิ้นว่าเวทนา เรียกว่าสัญญาไม่คิด เวทนาเกิดไม่ได้ นิโรธดับ จึงเรียกว่าสัญญาเวทยิตนิโรธ บ่แม่นเข้าฌาน บ่แม่นสมาบัติ เข้าใจบ่ล่ะ พวกสัญญาเวทยิตนิโรธสมาบัติคือคนละอย่างกันเด้อ อันนี้คือว่าพระอรหันต์เข้าได้ มันสิเป็นพระอรหันต์แต่ตอนเข้านั่นบ่ แม่นบ่ซั่น ออกมาแล้วบ่เป็นติ เนาะ บ่แม่นสิเป็นพระอรหันต์ได้แต่ตอนเข้าเด้ มันก็เป็นไปเลยตั๊ว สุขวิปัสสกะ พวกปฏิบัติแบบแห้งๆ เขาจะเว้ากัน อิหยังก็ซ่างแม่มันนะ สิไปใส่ความหมายมันเฮ็ดหยังเนาะ มันบ่เห็นหยัง มันบ่ฮู้หยังเลยเอิ้นแห้ง มันเป็นวาทะที่สร้างขึ้นมา ให้เกิดความสะดุดใจซื่อๆ ดอก ก็บ่ผิดบ่ถูกหยังดอก อย่าไปถือเอาตั๊วเนาะ สุขวิปัสสกะ สุขะก็แปลว่าสุขนี่แหละ สบาย ปฏิบัติแบบสบายๆ รู้แจ้งเห็นจริงตามความเป็นจริงแบบสบาย แบบมีความสุข แม่นบ่ซั่น วิปัสสกะมาจากวิปัสสนานี่แหละ จักบ่ล่ะ รู้แจ้งเห็นจริงตามความเป็นจริงแบบสบาย แต่ว่าก็ต้องมีฌานที่หนึ่งเป็นที่รองรับเหมือนเดิมเด้อ ต้องมี มันมีอยู่แล้ว ฌานหนึ่ง สอง สาม สี่ เนี่ย เป็นสมถะ เป็นเฮ็ดให้จิตตั้งมั่น เป็นที่อยู่ของใจของเฮา ถ้าเฮาบ่มี ถ้าเฮาบ่นิ่ง ถ้าเฮาบ่นิ่ง ถ้าบ่ตั้งมั่น เฮาสิเห็นความคิดแล่นไปได้จั่งใด เพราะแต่เก่าเฮาคิดไปนำมันแล้ว มีอารมณ์เกิดนำมันแล้ว แม่นบ่ล่ะ และสมถะกับวิปัสสนาจึงเป็นของคู่กัน ที่พวกเฮาฝึกอยู่นี่คือตีคู่กันเลยเด้ ทำให้บ่อย ทำให้มาก ทำให้ชิน เฮาสิเห็นเองโดยตัวเฮาเอง เพราะว่ามันเป็นสิ่งที่ประสบการณ์ไผมัน ในความรู้สึกไผมัน ในหั่น เป็นปัจจัตตังไผมัน นั่นแหละ ฝึกไปเรื่อย ฝึกไปเรื่อย ฮู้ดอก ฮู้หรือบ่ฮู้ก็ตายในฮูดังก็บ่มาเกิดดอกนะ เนาะ ว่าซั่นสิว่าบ่ พระอรหันต์อยู่ไส อยู่ในฮูดัง เข้าใจบ่ล่ะ ไปถามเบิ่งแหม ผู้ใดสิบอกว่าเจ้าของเป็น เขาเจ้าก็บ่ฮู้เด้อว่าเขาเจ้าเป็นหยังคือกันเนาะ ไปถามเบิ่งเด้อ อยู่หั่นอยู่นี่ไป มีแต่ผู้อื่นว่าเด้ โอ้ องค์นั้นเป็นอรหันต์ องค์นี้เป็นอรหันต์ ไปถามเบิ่งซะแหม หลวงพ่อ หลวงพ่อ หลวงปู่ หลวงตา หรือครูบาอาจารย์องค์นั้นเป็นอรหันต์อยู่บ่ ซั่น ไผว่า เพิ่นสิถามคืนเด้ เขาว่า เขาใด บักใดอีใดก็ไปถามมันติ กูก็บ่ฮู้จักว่ากูเป็นหยังคือกัน กูบ่ได้เป็นหยังโลดแหล้ว ไล่หนีซ้ำ แม่นบ่ล่ะ ซั่นแหละ จึงบอกว่าผู้ใดอยากเห็นอรหันต์ ก็หันเข้ามาเบิ่งฮูดังเจ้าของนั่นแหละ เนาะ เอา สมาทาน